오늘은 오랜 친구를 만나러 가요. 약속에 늦을지도 몰라요. 열심히 뛰어봅니다. 버스를 타고 한강을 건너요. 이렇게 버스를 타고 한강을 바라보고 있으면 마음이 편안해져요. 저는 강보다는 산을 좋아하는데 카메라에 담긴 강은 꽤나 아름다운 것 같아요. 버스를 갈아타야 해요. 강남역이에요. 강남역 진짜 오랜만에 오는 것 같아요. 외출 자체가 오랜만이다 보니 강남역도 오랜만인 게 당연하지만요. 앞으로는 일부러라도 일주일에 한 번은 외출하려고 해요. 이제 내립니다. 친구를 만났어요. 부산밀면이에요. 아, 양념장을 빼달라고 하는 걸 깜빡했어요. 저는 매운 걸 못 먹고 짠 것도 좋아하지 않아서 양념장을 항상 빼고 먹어요. 양념장을 덜어내고 음, 면이 잘 안 풀리네요. 부산밀면은 부산에 처음 갔을 때 해운대에서 정말 맛있게 먹었어요. 서울에도 지점이 있길래 먹으러 왔는데 저 날이 한파였거든요. 이 추운 날에 차가운 밀면이라니 탁월한 선택이라고 친구가 웃더라고요. 그래도 밀면은 정말 정말 맛있었어요. 맛있게 식사를 마치고 노브랜드 매장에 왔어요. 가족 모임 때 마실 와인을 사려고 해요. 저는 저렴하고 질이 나쁘지 않은 거 찾기를 즐겨요. 노브랜드 와인이 가격 대비 맛이 괜찮다고 해서 사려고 왔어요. 아, 제가 차는 와인 두 가지가 없어요. 하는 수 없이 다른 와인을 구매해야겠네요. 와인은 세 병 구입할 건데요. 첫 번째는 가장 저렴한 레드 와인 두 번째는 맛있다는 병이 많았던 레드 와인 마지막 세 번째는 저렴한 화이트 와인을 구매했어요. 그리고 와인과 함께 먹을 나초도 구매합니다. 짜지 않고 양념이 되어 있지 않은 나초예요. 아, 이제 장을 다 봤는데 할인하는 치즈 모닝롤을 발견했어요. 1900은 진짜 저렴하다. 유통기한 내에 먹을 수 있을 것 같아서 구매했어요. 그리고 예정에 없던 샴푸도 하나 사버렸어요. 더 있다가는 더 사게 될 것 같아서 황급히 계산하고 나왔어요. 친구가 이마트에서 살 게 있다고 해서 이마트에 왔어요. 아, 패딩 귀엽다. 입구 쪽에서 발견한 물고기 친구들. 이 친구들을 보고 있자니 여러 감정이 교차해요. 정말 아름다워요. 친구가 물건을 구매하고 화장실 다녀올 동안 다시 물고기 친구들을 보러 왔어요. 가만히 보고 있자니 이런저런 생각이 드네요. 자연에 이렇게 다양한 색이 있구나. 그 색을 우리가 인지할 수 있는 것 또한 신기한 일이고 가만히 있는 것처럼 보이는 이 친구는 실세 없이 지느러미를 움직이고 있구나. 그리고 이렇게 작은 친구들에게서 아름다움을 찾을 수 있다는 것과 거대한 곳에서 자유롭게 지내야 할 친구들이 작은 곳에 갇혀 있다는 것 하지만 또 나는 감히 이 친구들의 행복이나 불행을 추측할 수 없다는 것 생각의 늪에 막 빠지려고 할 듯은 친구가 돌아왔어요. 친구와 인사를 나누고 헤어지고 버스를 기다리고 있어요. 의자가 정말 따뜻해요. 아, 따뜻한 의자 정말 좋네요. 버스를 탈 때 운전기사님에게 항상 인사를 해요. 안녕하세요. 받아주지 않는 분들도 많지만 오래된 습관이에요. 다시 한강을 건너 집으로 가는 길 해가 지면 어스름해질 때 하늘이 가장 예쁜 것 같아요. 수많은 차들 다들 열심히 살아가고 있는 거겠죠? 나도 이제 열심히 살아야지. 한강이 출퇴근하는 분들에게는 매일 보는 풍경일지 모르겠어요. 저는 몇 개월 만에 보는 풍경이라 그런지 정말 예뻐서 한참을 멍하니 봤던 것 같아요. 버스에서 내렸어요. 앙상한 나뭇가지도 참 예쁘고 하늘색도 구름도 정말 예쁘네요. 히키야, 앞으로는 자주 외출해서 아름다운 풍경들 만끽하자. 나는 몰랐네 내 맘이 그런 줄 하늘색도 안 되는 것 같아요. 하늘색도 안 되는 것 같아요. 하늘색을 안 되고